ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަޒްހާ. އަޅުގަނޑު މިއުޅެނީ އެކްސްޕެރިމެންޓެއް ހަދާނެ ގޮތް ކިޔާލަދޭން ވެގެން. ފުރަތަމަ ބޭނުންވާނީ ބޮޑު ފެން ޖަގެއް، ނުނޮޅާ އިން އޮރެންޖެއް، ނޮޅާފަ އިން އޮރެންޖެއް. ފުރަތަމައިނު މިއުޅެނީ ނުނޮޅާ އިން އޮރެންޖު ފެނަށްލީމަ ވާގޮތެއް ބަލާލަން. ތިކުދިންނަށް ހީވަނީ ފެނުގެ މަތީގަތޯ އޮންނާނީ، އަޑީގަތޯ އޮންނާނީ؟ ހިނގާ ބަލާލަމާ ދޯ. އަސްތާ، އޭރީ މައްޗަށް. އަދި އެއްފަހަރު ކޮށްޕާލާނަން. އަސްތާ، އަނެއްކާވެސް އޭރީ މައްޗަށް. މިފަހަރު ނޮޅާފަ އިން އޮރެންޖު ވާގޮތެއް ބަލާލާނަން. ތިކުދިންނަށް ހީވަނީ ކިހިނެއްވާނެހެން؟ ހިނގާ ބަލާލަމާ ދޯ. އަސްތާ، އެދިޔައީ އަޑިއަށް. އަދި އެއްފަހަރު ކޮށްޕާލާނަން. އަސްތާ، އަނެއްކާވެސް އެދިޔައީ އަޑިއަށް. އަޅުގަނޑު ކިޔާދޭނަން އެ ވާގޮތް. އެއީ ނުނޮޅާ އިން އޮރެންޖުގެ ތޮށިގަނޑުގަ ކުދި ކުދި އެއާ ޕޮކެޓްސް ހުންނާނެ. އެހެންވެގެން އެ އޮންނަނީ ފެނުގެ މަތީގަ. جزاك الله خيرا.